సర్వభూత శరణ్యాయ సర్వజ్ఞాయ నమో నమః వాసుదేవాయ భక్తానాం సర్వకామ ప్రదాయిని. శ్రీ వైకుంఠాన్నైనా విడిచి ఉండేటువంటి స్వామి శ్రీవారి భక్తులను నీడల వెన్నంటి కాపాడుతూ ఉంటాడు. అటువంటి శుద్ధ సత్వస్వరూపుడైనటువంటి శ్రీనివాసునికి ప్రసన్నమైనటువంటి సేవ వసంతోత్సవం. నిత్యం శ్రీవారికి వసంతోత్సవం చేయించే భక్తుల యొక్క జీవనం ఆనందమయంగా సాగుతుంది అని ఆగమాలు చెబుతూ ఉన్నాయి. తాళ్లపాక అన్నమయ్య ఆ నిత్య వసంతోత్సవాన్ని కలువ వసంతం, బంగారు వసంతం, కర్పూర వసంతం, వెన్నెల వసంతం, మంచినీళ్ల వసంతం, కెందామర వసంతం, ముత్యాల వసంతం, వలపుల వసంతం, కొమ్మల వసంతం, చిగ్గుల వసంతం, నెయ్యపు వసంతం, పుప్పొడి వసంతం, జవ్వాది వసంతం అని రకరకాల వసంతాలను తన సంకీర్తనలతో అభివర్ణించాడు. స్వామివారి యొక్క వసంతోత్సవ వైభవం శ్రీకారం చుట్టుకున్నాక స్నానయోగ్యమైనటువంటి శాటీలను అలంకరింపజేస్తారు. అలా స్వామివారు పులోత వస్త్రాలను ధరించిన తరువాత అర్చక స్వాములు ముందుగా క్షీర స్నపన చేసేటప్పుడు క్షీరసాగర శయనుడికి జరిగేటువంటి సేవ కదా అని మనం భావన చేస్తాం. స్వామివారికి వెంటనే శుద్ధ జలంతో అభిషేకం జరుగుతుంది. అలా క్షీర అభిషేకం తరువాత దధితో, మధువుతో, అలాగే హరిద్రా జలాదులతో స్వామివారికి స్నపన జరుగుతూ ఉంటే మధ్యలో శుద్ధ జలాలు పోస్తూ ఉంటారు. ఆగమ సంప్రదాయంలో తపన తిరుమజ్జనంలో చక్కటి జలాన్ని కూడా వేయాలి అన్నారు. అది ఎటువంటి జలము అనంటే సూర్యరశ్మి సోకనటువంటి జలము అన్నారు. మరి సూర్యరశ్మి సోకనటువంటి జలం ఎక్కడ లభిస్తుంది అని ఆగమ విధులైనటువంటి మహర్షులు ఆలోచించి నారికేళముల్లో ఉండేటువంటి జలములు అవి శుద్ధ జలములు, సూర్యరశ్మి సోకని జలములు అని చెప్పి భావించి జరిగేటువంటి అభిషేకంలో ఈ పరమ పవిత్రమైనటువంటి నారికేళ జలాన్ని కూడా సమర్పించడం అనేటువంటిది జరుగుతూ ఉన్నది. స్నాన వేదిక పైన ఆ స్నానయోగ్యమైనటువంటి వస్త్రాలను అలంకరింపజేసుకుని తిరుమంజనంలో ఉభయదేవేరి మనోహరుడైన శ్రీనివాసుడు సమస్త జనుల యొక్క హృదయాలలో చల్లని భావాలను ఆయన సమర్పిస్తూ ఉంటాడు. చింతించే యోగీంద్రుల చిత్త సరోజములలో సంతతము నిలిచిన సాకారము వింతలుగా మునులెల్ల వెతికి కనేయట్టి కాంతులు చెన్నుమీరిన కైవల్యపదమైన ఆ స్వామిని ఎవరైతే ఈ ఆర్జిత వసంతోత్సవంలో స్నపన తిరుమజ్జనంలో వీక్షిస్తారో వారి జన్మ చరితార్థము తాపత్రయ విమోచకముఖమాసీద్వైశ్యూత్రోజాయతమనసో జాత సూర్యో అజాయత ఆదింద్రశ్చాగ్నిశ్చ ప్రాణాద్వాజురజాయత ఆసీదంతరిక్షం శేర్ణాద్యో సమవర్తత భూమిర్దిశ్రోత్రాత్ తథా లోకాగుం అకల్పయన్ దాహమేతం పురుషం మహాంతం ఆదిత్యవర్ణం దవసస్తు పారే సర్వాణి రూపాణి విచిత్య ధీరః నామాని కృత్వాభివదని యదాస్తే హతా పురస్తాద్యముదా జహర చక్ర విద్వాన్ ప్రతిశచ్చదస్రః మేవం విద్వాన్ అమృత ఇహ భవతి నాన్యః పంథా అజనాయ విద్యతే యజ్ఞేన యజ్ఞమయజంత దేవాః హాని ధర్మాణి ప్రథమాన్యాసన్ దేహనాకం మహిమానః సచంతే తత్ర విశ్వే సాధ్యాస్తుంది దేవాః అభ్యః సంభూతః పృథివ్యైరసాచ్చ విశ్వకర్మణః సమవర్తదాధి తస్యత్వష్ట విదధద్రూపమేతి తత్పురుషస్య విశ్వమాజానమగ్రే దాహమేతం పురుషం మహాంతం ఆదిత్యవర్ణం తమసః పరస్తాదేవం విద్వాన్ అమృత ఇహ భవతి నాన్యః పంథా విద్యతే జనాయ ప్రజాపతిశ్చరతి గర్భే అంతః జాయమానో బహుధా విజాయతే ధీరాః పరిజానంతి యోనిం హరీజీనాం పదమిచ్ఛంది వేధసః యో దేవేభ్య ఆతపతి యో దేవానాం పురోహితః యో
దేవేభ్యో జాతః అమృతాయ బ్రాహ్మయే ఉచం బ్రాహ్మణ జనయంతః దేవా అగ్రే దదబ్రువన్ స్వైవం బ్రాహ్మణో విద్యాత్ తస్య దేవా అసంవశే లక్ష్మీశ్చ పత్న్యౌ అహోరాత్రే పార్శ్వే క్షత్రాణి రూపం అశ్వినౌ వ్యాక్తం ఇష్టం మనిషాణా సర్వం మనిషాణా సహస్రశీర్షం దేవం విశ్వాక్షం విశ్వశంభువం విశ్వన్నారాయణం దేవమక్షరం పరమం ప్రభుం విశ్వదః పరమం నిత్యం విశ్వన్నారాయణగుం హరిం విశ్వమే వేదం పురుషస్తద్విశ్వముపజీవతి విశ్వస్యాత్మేశ్వరగుం శాశ్వతగుం శివమచ్యుతం నారాయణం మహాజ్ఞేయం విశ్వాత్మానం పరాయణం నారాయణ పరం బ్రహ్మతత్వం నారాయణ పరః నారాయణ పరో జ్యోతిరాత్మ నారాయణః పరః యత్కించిత్ జగద్యస్మిన్ దృశ్యతే శ్రూయతే వా అంతర్బహిశ్చ తత్సర్వం వ్యాప్య నారాయణ స్థితః అనందమవ్యయం కవిగుం సముద్రేందం విశ్వశంభువం కోశ ప్రతీకాశగం హృదయం చాప్యధోముఖం అథో నిత్యా విరస్యాంతు నాభ్యాపవర తిష్ఠతి హృదయం తద్విజానీయాద్ విశ్వస్యాయతనం మహత్ సంతతగుం శిలాభి ఘోషసన్నిభ్యాంతే సుశిరగం సూక్ష్మం తస్మిన్ సర్వం ప్రతిష్ఠితం తస్య మధ్యే మహానగర్ విశ్వార్చర్ విశ్వతో ముఖః సోగ్రభుగ్ విభజన్ తిష్ఠన్నాహారమజరః కవిః సంతాపయతి స్వందేహమాపానతలమస్తకం తస్య మధ్యే వన్నిశిఖ అనీయోర్ధ్వాప్యవస్థితః నీరతో ఇద మధ్యస్థా విద్యుల్లేఖే భాస్వరా నీవారశూకవత్ తన్వీపీతాభాస్యాత్యనూపమా శిఖాయ మధ్యే పరమాత్మా వ్యవస్థితః బ్రహ్మా స శివస్సేంద్ర సోక్షరః పరమస్వర నిత్యం పరం బ్రహ్మ పురుషం కృష్ణ పింగళం ఊర్ధ్వరే తం విరూపాక్షం విశ్వరూపాయ వై నమః నారాయణాయ విద్మహే వాసుదేవాయ ధీమహే తన్నో విష్ణుః ప్రచోదయాత్ నారాయణాయ విద్మహే వాసుదేవాయ ధీమహే తన్నో విష్ణుః ప్రచోదయాత్ కృష్ణార్ధుకం వీర్యాణి ప్రవోచయ్యః పార్థివాని విమమే రజాగుం ధియో అస్కభాయదుత్తరగుం సధస్థం విచక్రమాణస్త్రేధోరుగాయ విష్ణారరాటవసి విష్ణా పృష్టవసి విష్ణాశ్చత్రేస్థో విష్ణోశ్యూరసి విష్ణార్ధ్రువపసి వైష్ణవమసి విష్ణవే త్వా ప్రియమభిపాథో అశ్య నరోజత్ర దేవజవో వదంతి క్రమస్య సహి బంధురిత్థ కృష్ణాః పదే పరమే మధ్వవుత్సహ విష్ణుస్తవతే వీర్యాయ భగవాన్ భీమః కుచరో గిరిష్ఠ ఋషు త్రిషు విక్రమణేషు అధిక్షియంతి భువనాని విశ్వాః మాత్రయా తనువా వృధాన హేమహిత్తమన్మష్ణువంది హేతే విద్మరజసి పృథివ్యా విష్ణో దేవత్వం పరమస్య విత్సే చక్రమే పృథివీ మేష ఏత క్షేత్రాయ విష్ణుర్మనుషే దశస్యం సువాసో అస్య కీర యోజనా సహ గురుక్షితికుం సుజనిమా చకార దేవః పృథివీ మేష ఏత క్రమేషతర్చసం మహిత్వా విష్ణురస్తు తవ సస్తవీయా ప్రేషద్గుహ్యస్య స్థవిరస్య నామ అతో దేవ అవంతు నోయతో విష్ణుర్విచక్రమే దివ్యాః సప్తధామభిః ఇదం విష్ణుర్విచక్రమే త్రేధా నిదధే పదం సమూఢవస్య పాగుంసురే త్రీణి పదా విచక్రమే విష్ణుర్గోప అదాభ్యః అతో ధర్మాణి ధారయన్ విష్ణోః కర్మాణి పశ్యత యతో వ్రతాన్ని పస్పశే ఇంద్రస్య యుజ్యస్ సఖా విష్ణో పరమం పదగం సదా పశ్యంతి సూరయః దివీవ చక్షురా తదం తద్విప్రాసో విపణ్యవో జాగ్రవాగం సస్సమిందతే నార్యత్ పరమం వద హిరణ్యవర్ణాం హరిణీం సువర్ణరజతస్రజా సుంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మావహ మావహ జాతవేదో లక్ష్మీ మన పగామినీ యస్యాం హిరణ్యం విందేయం గామశ్వం పురుషానహం అశ్వపూర్వం
రథ మధ్యాం హస్తినాద ప్రబోధిని శయం దేవీము బహ్వజే శ్రీర్మా దేవీ అర్జుషదా సోస్మితాం హిరణ్య ప్రాకార మార్ద్రాం జ్వలంతి తృప్తాన్ తర్పయంతి స్థితాం పద్మవర్ణాన్ దామిహో బహ్వజేశ్చయ చంద్రాం ప్రభాసాం యశసా జ్వలంతి శ్రియం లోకే దేవజుష్టాముదారాం పద్మినీమీం శరణమహం ప్రపద్యే లక్ష్మీర్మే నశ్యతాం ద్వాం వృణే ఆదిత్యవర్ణే తపసోధి జాతో వనస్పతిస్తవ వృక్షోథ బిల్వః తస్య ఫలారిద బజారుదంతు మాజాంతరాజా బాహ్యా లక్ష్మీ పైతుమాన్ దేవ సఖః కీర్తిశ్చమణినా సహ భూతాత్మిరాట్రేత్మిన్ కీర్తి వృద్ధిం దదాతు మే పిపాసామలాం జ్యేష్ఠామలక్ష్మీర్నాశయామ్యహం అభూదిమజ వృద్ధిం చ సర్వాన్ నిర్ణుత మే గ్రహాత్ గంధద్వారాన్ దురాధర్షాన్ నిత్యపుష్టాంకరీషిణి ఈశ్వరీ గుం సర్వభూతానాం దామిహో బహ్వజ మమాకూతిం వాచః సత్యమశీమహి శూనాం రూపమన్నస్య మయి శ్రీశ్రయతాం యశః తమేన ప్రజాభూత మయి సంభవ కర్దమా శ్రియం భాసయ మే కులే మాతరం పద్మమాలిని ఆపసృజంతు స్నిగ్ధాని చిక్లీత వసమే గృహే దేవీం మాతరం శ్రియం భాసయ మే కులే ఆర్ద్రాం యః కరిణీ యష్టిం పింగళాం పద్మమాలిని ఇంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మావహ ఆర్ద్రాం పుష్కరిణీం పుష్టిం సువర్ణాం హేమమాలిని ఊర్యాం హిరణ్మయీం లక్ష్మీం జాతవేదో మావహ మావహ జాతవేదో లక్ష్మీమనపగామిని యస్యాం హిరణ్యం ప్రభూతం గావో దాస్యోశ్వాహన్ విందేయం పురుషానహం పద్మప్రియే పద్మిని పద్మహస్త పద్మాలయే పద్మదలాయతాక్షీ ప్రియ విష్ణుమనోనుకూలే తత్పార పద్మం మయి సన్నిధత్స్వ అదృష్టే దర్శనోత్కంఠ దృష్టే విచ్ఛేద భీరుత నాదృష్టేపి నదృష్టేపి భవతా లభ్యతే సుఖం. ఆర్జిత వసంతోత్సవంలో భక్తులందరూ కూడా స్వామి నిన్ను ఈ స్నపన తిరుమంజనంలో మంగళకరమైనటువంటి ద్రవ్యాలతో అభిషేకిస్తూ ఉంటే దర్శించాం. అదృష్టే దర్శనోత్కంఠ, చూడనప్పుడు ఎప్పుడు ఈ నిత్య వసంతోత్సవ చక్రవర్తిని వీక్షిస్తాము అనేటువంటి బెంగ, చూస్తూ ఉన్నప్పుడు ఎప్పుడు ఈ వసంతోత్సవ రాయుని యొక్క దివ్యమైనటువంటి మహోత్సవం పరిపూర్ణమైపోతుందో, స్వామి వెళ్ళిపోతాడో అనేటువంటి ఆవేదన కలుగుతుంది. కనుక సర్వకాల సర్వావస్థల్లో ఆ వసంతోత్సవ రాయుడు చల్లని కాంతులీనుతూ శుద్ధ సత్వగుణ సంపన్నుడై దహరాకాశంలో చిన్నొందాలి అని చెప్పి అదృష్టే దర్శనోత్కంఠ దృష్టే విచ్ఛేద భీరుత నాదృష్టేపి నదృష్టేపి భవతా లభ్యతే సుఖం. స్వామి వసంతోత్సవ రాయ, మా జీవనాన్ని ఈ తాపత్రయాలను దూరం చేస్తూ చల్లని కాంతులు పంచుతూ నీవు ఎల్లవేళలా మాకు తోడు నీడై ఉండు అని చెప్పి జాలిగుండెల వాడైన ఏడుకొండల స్వామిని వేడుకుంటూ ఉన్నారు. సహస్రధార పళ్ళెంతో ఆ అభిషేకాన్నుంది, తులసి మాలలతో శ్రీభూ సమేతుడైనటువంటి మలయప్ప స్వామి చెన్నొందుతూ ఉన్నారు. తులసి విష్ణుదేవునికి ప్రీతికరమైనటువంటిది, అందుకే విష్ణుప్రియ తులసి అని అన్నారు. స్వామివారికి అనేకమైనటువంటి మూలమూర్తి పూజలలో మనం తులసిని కూడా వినియోగించడం దర్శిస్తాం. స్వామివారికి ఆ సహస్రనామాదులు పూజ అయిన తరువాత ఆ సమర్పింపబడినటువంటి తులసిని శ్రీ మహావిష్ణువు నెత్తిన ఉంచుతారు. అటువంటి స్వామి సహస్రధార పళ్ళె ధారలతో తులసి మాలికలతో అత్యంత ప్రసన్నుడై గోచరమవుతూ ఉన్నాడు. స్వామివారికి అమ్మవార్లకు పాదాది శిరసాదిగా చందనాన్ని అలది విలాసంగా రక్తచందనాన్ని నుదుట ఉంచి తిరిగి శుద్ధ జలాలతో స్నపన చేయించిన అర్చక స్వాములు ఎంతటి ధన్యులు. స్వామివారి స్నపన జలాన్ని పూతోభవ అని భక్తులందరిపైన కూడా ప్రోక్షణ చేస్తారు.
వసంతోత్సవంలో వివిధ హారతుల మధ్య నిత్య వసంత చక్రవర్తి విలక్షణంగా గోచరిస్తూ తన చల్లని చూపులతో చిరుదరహాసాలతో సకల లోకాలను రక్షించే సుందర తేజస్వరూపుడు ఏతావానస్య మహిమా అతోజ్జాయాగుశ్చ పూర్ణః ఆదోస్య విశ్వభూతాని త్రిపాదస్యాపృతం దివి త్రిపాదోర్ధౌ దైత్యపురుషః ఆదోస్యః భవాత్మనః తతో విశ్వం వ్యక్రామత్ శాసనానశనే అభి అస్మాత్ విరాట జాయత ఇరాజో అధిపురుషః స జాతో అత్యరిచ్యత పశ్చాద్ధో విమథో పురః పర్యాప్త్యా అనందరాజాయ సర్వద్ధో మోదిరాత్రవత్తమమహద్భవతి సర్వస్యాప్తి సర్వస్య నిత్యై సర్వమేవ తేనా ప్రోధి సర్వం జయతి హరిః ఓ